근데 그건 그냥 이렇게 되게 잘 받아주더라고. 나이 좀 있어 보였어? 그 여자? 아니 그 여자는 내 또래야. 나는 4박 5일 동안 먹기만 오지게 먹었다. 와 근데 먹는 양이 거의 막 점심 한 끼만 왕창 먹고 아침 저녁을 안 먹으니까 먹는 양이 너무 줄어들어. 그래서 요즘 양이 줄었는데 살은 안 빠지고 먹는 양은 너무 많이 줄었는데 살은 안 빠지고. 고기만 먹어야 라면을 먹지 말고 탄수를 꽉꽉 챙겨 먹을 것 같지. 보이면서 댓글 갔는데 채팅이랑 그래서 재료가만 약간 감사해서 내가 봐줘. 내가 각도 봐줘. 이제 칼이 필요해. 입으로 그냥 뜯겠어. 먹거나 맛있어요.
지금은 내가 힘들거나 지금 뭐 입이 난리가 났는데도 그냥 우선 이것만 보면 뿌듯해 그냥 엄마는. 이것만 보면 뿌듯해 그냥. 센 게 속이 좋아. 그래서 보드카, 위스키 이런 게 하는 건데 근데 센거 약간 도수가 높을수록 아니 세로가 세봤자 쫄이잖아. 근데 아니면 차라리 난 우리 집 빨간 나는 스타일이야. 회사를 가고